똑똑똑 트리컬 트리트 두둑해 아기 상어 올래 으악! 할로윈 몬스터들이 병원에 왔어요! 어서 어서 오세요 아기 상어 병원에 아픈 곳이 어디든 샤샥 낫게 해줘요 샤샥 샤샥 마녀 환자분 진료실로 들어가세요 여기로 들어오세요 아야 아야 아파 손이 아파요 도와주세요 무슨 일이 있었나요? 내 스프를 맛보면 깜짝 놀랄걸? 아야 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 내 손톱 그럼 어디 한번 살펴볼까요? 자 너무 아파요 뿌각뿌각 손톱이 불어졌네요 많이 아팠겠어요 손톱이 부러지면서 세균이 생겼을 수 있어요 얼른 치료해드릴게요 상처에 세균이 들어가지 않게 먼저 소독해줄게요 아야 아아 이제 소독이 끝났으니 울퉁불퉁해진 손톱 끝을 다듬어드릴게요 조심조심 자 이제 부어오른 살에 상처가 덧나지 않도록 연고를 발라줄게요 꼼꼼히 약을 발라줄게요 꼼꼼히 약을 발라줄게요 마녀 손톱 치료 끝 무슨 소리야 마녀는 무조건 긴 손톱을 유지해야 한다고 당장 긴 손톱으로 만들어줘 어쩌지 어쩔 수 없네요 그러면 손톱 위에 가짜 손톱을 붙여줄게요 초록색 손톱을 붙여줄게요 손톱이 아닌 것 같아요 맛있어 하지만 이것도 내가 원하던 손톱은 아니야 그렇다면 이 손톱인가? 그래 바로 이거지 나에게는 긴 손톱이 어울려 마녀의 부러진 손톱 치료 끝 부러진 손톱 새롭게 바꿔줘요 마녀 튼튼 손톱 튼튼 아기 상어 의사 최고 신나 신나다 낫다 감사합니다 우리 모두 건강해요 예 고마움의 표시로 이 마녀의 특제 스프를 맛보여주겠어 전 괜찮아요 저, 저도요 어서 먹어보라고 알겠어요 이게 뭐야 우리 몸이 바뀌었어 트리클 트리트 할롱이 장난이지롱 두번째 뱀파이어 환자분 들어오세요 아야야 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 발이 풀어졌어요 도와주세요 무슨 일이 있었나요 아야, 힘들어라 아야야 내 발 그럼 어디 한번 살펴볼까요 자 아야야 아야야 아이고 이런 뽀갓뽀갓 팔이 부러졌네요 아이고구 제가 얼른 치료해드릴게요 탈이 많이 부었어요 우선 엑스레이로 뼈 상태를 확인해볼게요 자 찍을게요 하나 둘 셋 음 어 어머나 뼈가 모두 사라졌어요 제가 뼈를 찾아드릴게요 아우 아우 이건 늑대인간 팔이잖아 다른 뼈를 골라드릴게요 아니 이건 좀비 팔이잖아 그래 진짜 뱀파이어 팔은 이거야 맞아 이게 내 팔이야 그 다음엔 몸에 기운이 없는 것 같으니 제가 특별히 채소를 갈아 만든 영양주스를 드릴게요 힘이 좀 나는 것 같아 고마워 아기 상어 아니 너무 피 같잖아 뱀파이어 치료 완료 꼬각꼬각 부러진 팔 깨끗하게 놨어요 팔 튼튼 몸 튼튼 아기 상어 의사 최고 신나 신나 달았다 감사합니다 우리 모두 건강해요 예 밤파파이어 밤파파이어는 어디로 갔지 모르겠어요 나의 미치룸 세 번째 해골 환자분들 들어오세요 아기 상어 의사 아기 상어 의사 아기 상어 의사 아야 아야 내 뼈 맞춰주세요 도와주세요 도와주세요 무슨 일이 있었나요 신난다 자라라라라 네모 그럼 어디 한번 살펴볼까요? 아이고 이런 삐걱삐걱 뼈가 모두 섞여있네요 제가 뼈를 제자리에 맞춰드릴게요 어떤 뼈가 누구의 뼈인지 헷갈리는데 아하! 이럴 땐 마법안경을 쓰면 누구의 뼈인지 알 수 있지 분홍, 파랑, 노랑 이제야 누구의 뼈인지 정확히 보이네 제가 뼈를 맞춰드릴게요 먼저 첫 번째 분홍 해골부터 맞춰보자 노랑 해골과 파랑 해골은 빼고 분홍 해골의 뼈로 맞춰주면 짠! 다 됐다! 다음은 노랑 해골을 맞춰보자 파랑 해골은 빼고 노랑 해골로 맞추자 슉슉슉 좋아! 마지막으로 파랑 해골 재료 끝! 감사합니다 그런데 뼈 사이사이가 너무 아파요 아우 이런 너무 많이 움직이는 춤을 추면 뼈 사이사이가 아플 수 있어요 뼈 사이사이를 부드럽게 해주는 주사를 놔드릴게요 으아 무서워 아프지 않게 놓아드릴게요 이제 정말 하나도 안 아프네 우와 이제 완벽해요 하루 종일 춤출 수 있어 야호! 해골들 뼈 맞추기 치료 끝! 삐걱삐걱 해골뼈 제자리에 맞춰줘요 뼈 튼튼 해골 튼튼 아기 상어 의사 최고 신나 신나 다 낫다 감사합니다 우리 모두 건강해요 우릴 치료해 주신 의사 선생님을 위해서 최고의 댄스를 선보이자 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 춤발라라라라 우와 고마워요 해골 환자들 모두들 치료를 잘 받고 무사해서 다행이에요 정말 감사해요 아기 상어 의사 선생님 아이쿠 깜짝 놀랐어요 아이참 또 어디로 간 거야 여깃지롱 우리도 한 번 더 신나게 춤발라카 춤발라카 춤발라 춤발라라라라라 아직은 너무 무리하면 안 돼요 네 친구들 다음에도 같이 치료해 보자 그럼 안녕 안녕 아기 상어 뚜루뚜뚜뚜뚜 귀여운 뚜뚜루뚜뚜뚜뚜 할로윈 뚜뚜루뚜뚜뚜 아기 상어 뿌우 엄마 상어 뚜루뚜뚜뚜 어여쁜 뚜뚜뚜뚜 할로윈 뚜뚜루뚜뚜뚜 엄마 상어 뿌우 아빠 상어 뚜루뚜뚜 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 할머니 상어 뚜루뚜뚜 뚜루뚜뚜 자상한 뚜루뚜뚜뚜 할로윈 뚜루뚜뚜뚜 할머니 상어 뿌우 아악악 할아버지 상어 뚜루뚜뚜뚜 멋있는 뚜루뚜뚜뚜 할로윈 뚜루뚜뚜 할로윈 뚜루뚜뚜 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 바다에 뚜루뚜뚜 할로윈 뚜루뚜뚜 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 그날은 아주 무시무시하고 캄캄한 밤이었어 그리고 내 친구 윌리엄을 마지막으로 본 날이지 분명 방금 전까지 여기 있었는데 잠깐 나갔다 온 사이에 없어졌어 그리고 여기엔 이 지도만이 남아있었지 윌리엄은 내가 데려간다 윌리엄을 찾고 싶어? 흠 그럼 한번 찾아봐 부글부글 뾰족뾰족 캄캄한 여기로 찾아와 해보던지 말던지 못된 할로윈 유령이 윌리엄을 데려간게 분명해 어서 윌리엄을 찾으러 부글부글 뾰족뾰족 핑그르르 캄캄한 곳으로 가보자 설마 여기가 부글부글 뜨거워 부글부글이 거대 마녀의 용암스프 아니었어 너무너무 뜨거워서 아무것도 할 수가 없잖아 어? 거대 마녀의 눈에 띄는 순간 스프 재료가 되고 말거야 어서 여길 벗어나자 유령을 찾아갈거야 유령을 찾아갈거야 유령을 찾아갈거야 윌리엄을 구할거야 나는 나는 용감해 나는 나는 용감해 스프에 딱 알맞는 재료가 제 발로 들어왔구나 친구들 도와줘 모두 사탕이라서 어떤걸 골라야할지 모르겠어 우선 빨간 사탕을 골라보자 그래 돌을 던져서 돌다리를 만들자 야호 성공이야 어? 좋아 초록사탕을 골라보자 그래 바람개비의 도움을 받아서 날아가자 아기상어 여기 있니? 아기상어 여기 없어 아기상어 저기 있니? 아기상어 저기 없어 여기 저기 없어 없어 절대로 안 잡히지 아이구 어지러워라 탈출 성공이야 어? 어? 맛있는 분홍사탕도 얻었잖아 음 마음에 들어 이제 다음 장소인 뾰족뾰족으로 가보자 뾰족뾰족이 뱀족이 뱀파이어의 집이었어? 어쩌지 뱀파이어는 아기상어의 피를 좋아하는데 하지만 지금 뱀파이어가 눈을 감고 있으니까 뱀파이어 몰래 지나가보자 유령을 찾아갈거야 유령을 찾아갈거야 윌리엄을 구할거야 나는 나는 용감해 나는 나는 용감해 나는 나는 용감해 으아! 뱀파이어가 깨어났어 흠.. 어디서 이렇게 맛있는 냄새가 나지 이 냄새는 바로 아기상어 냄새 같은걸 맛있겠군 너무 무서워 친구들 도와줘 뱀파이어를 잠들게 해야 할까? 눈을 가려야 할까? 어떡하지 노란 호박을 골라보자 케이크? 케이크로 나의 냄새를 가리면 되겠구나 좋았어 달콤한 냄새군 너무너무 달콤해 이 냄새는 바로바로 케이크가 아니라 아기 상어 냄새지 친구들 다른 방법이 필요해 파란 호박을 골라보자 그래 조개껍질로 뱀파이어에 눈을 가리면 돼 아기 상어 여기 있니? 아기 상어 여기 없어 아기 상어 저기 있니? 아기 상어 저기 없어 여기 저기 없어 없어 절대로 안 잡히지! 으악! 으악! 이러다 잡히겠어! 으악! 빨간 호박을 골라보자! 맞아! 뱀파이어는 햇빛을 무서워해! 햇님아! 어서 도와줘! 아기 상어 여기 있지! 아기 상어 여기 있지! 으악! 이게 뭐야? 햇빛 치잖아! 어서 집 안으로 들어가야 해! 으악! 휴! 아기 상어 여기 없다고 했잖아! 고마워 친구들! 하마터면 뱀파이어 상어가 될 뻔했어! 우와! 으하! 이번엔 주황호박을 얻었어! 그럼 이제 핑그르르로 가볼까? 야! 난 햇빛이 정말 싫어! 음 핑그르르가 좀비 마을이구나! 정말 있는 곳인지 몰랐어! 어? 이게 뭐지? 경고문! 좀비에게 불리는 순간 당신도 좀비가 됩니다! 어서 이곳을 떠나세요! 좀비가 되고 싶지 않다면? 으악! 너무 무섭잖아! 그런데 마을에 아무도 없는 것 같아 조용히 지나가자 유령을 찾아갈 거야 유령을 찾아갈 거야 윌리엄을 구할 거야 나는 나는 용감해 나는 나는 용감해 누가 우리가 난다 소리가 난다 소리가 난다 가까이 오지마 아기 상어 여기 있니 아기 상어 여기 없어 아기 상어 저기 있니 아기 상어 저기 없어 여기 저기 없어 절대로 안 잡히지 좀비 문어가 넘어졌어 에잇 좀비 물개도 무찔러보자 좀비 조개는 너무 무서운걸 친구들 시간이 없어 빨리 하나 골라보자 그래 보라 해골을 골라보자 좋아 농구공으로 조개의 입을 막는 거야 에잇 야호 한 번은 성공했어 좀비 마을도 무사히 탈출 어? 이번엔 파란색 해골을 얻었네 이제 정말 마지막 장소야 깜깜한 그곳으로 가보자 깜깜한 곳이 유령의 집이었어 아기 상어 아기 상어 윌리엄 다행이다 어서 여길 나가 너무 보고 싶었어 나를 따라와 어? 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 그런데 유령이 너무 많잖아 빨리 도망가자 아기 상어 이 유령들을 물리치려면 할로윈 아이템이 필요해 그래 아까 얻은 사탕과 호박 해골을 모두나 사용하자 야호 우와 유령이 사라졌어 야호 이번엔 무박이야 참 박지가 엄청 많아 아직도 쫓아오잖아 좀비 바이러스 해골을 받아라 좀비 바이러스? 아기 상어 너 대체 어떤 모음을 한거야 널 구하기 위해서 뭐든 다 했지 이제 집에 거의 도착했어 정말 정말 고마워 아기 상어 그런데 아기 상어야 내가 진짜 윌리엄으로 보이니? 너? 트릭 올 트릭 장난이지롱 뭐야 놀랐잖아 윌리엄 아기 상어와 친구들 구해줘서 정말 고마워 친구들 다음에도 나와 함께 모험을 떠나줄거지? 그럼 다음에도 재미난 모험으로 만나자 안녕 흐흐흐 흐흐흐흐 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 흐흐흐흐흐 뚜루루루루 좀비 상어 엄마 상어 뚜루루루루 바닷속 뚜루루루루 할로윈 뚜루루루루 좀비 상어 아빠 상어 뚜루루루루 바닷속 뚜루루루루 할로윈 뚜루루루루 좀비 상어 할머니 상어 뚜루루루루 바닷속 뚜루루루루 할로윈, 뚜르르르르 좀비 상어 할아버지 상어 뚜르르르르, 바다 속 뚜르르르르, 할로윈 뚜르르르르, 좀비 상어 우삭우삭 신나는 오늘은 할로윈 모두 모두 도망쳐준비리리리링 우삭우삭 신나는 오늘은 할로윈 모두 모두 춤을 춰준비리리리링 우삭우삭 신나는 오늘은 할로윈 모두 모두 춤을 춰준비리리리링 저기 봐, 버려진 해적선이야 근데 해적들은 함께 찾아보자 해적을 찾아 떠나는 모험 욕심쟁이 해적이 나타났네 춤발라가 춤발라가 춤발라 춤발라가 춤발라가 춤발라 해적을 찾아 떠나는 모험 사고 뭉칠 해적이 나타났네 춤발라가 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 해적을 찾아 떠나는 모험 말생쟁이 해적이 나타났네 춤발라가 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 해적을 찾아 떠나는 모험 선장 해적이 나타났네! 오쌉오쌉바다 속 할로윈 맘 사로윈 맘 오쌉오쌉바다 속 할로윈 맘 해적을 사로윈 맘 오쌉오쌉바다 속 할로윈 맘 해적을 잡아 랄랄라 오싹오싹 하다 속 할로윈밥 해적을 잡아 랄랄라 내 보물들이 사라졌어 같이 찾아보자 보물을 찾아 떠나는 모험 선장의 모자는 어디 있을까? 올거니 여기 있다 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 보물을 찾아 떠나는 모험 선장의 칼은 어디 있을까? 요호 찾았다 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 보물을 찾아 떠나는 모험 선장의 망원경 어디 있을까? 내가 내가 찾았어 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 보물을 찾아 떠나는 모험 선장의 나침반 어디 있을까? 나침반은 요기 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 자 방위를 시작하자 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 춤발라카 춤발라카 춤발라 춤발라카 춤발라 해적 상어 뚜루루뚜루 할로윈 뚜루루 뚜루 깜짝깜짝 뚜루루뚜루 해적상어 해골물고기 뚜루루뚜루 할로윈 뚜루루뚜루 으슬으슬 뚜루루뚜루 해골물고기 좀비상어 뚜루루뚜루 할로윈 뚜루루뚜루 오싹오싹 뚜루루뚜루 좀비상어 폐파이어 가우리 뚜루루뚜루 할로윈 뚜루루뚜루 섬측 섬측 뚜루루뚜루 폐파이어 가우리 우리 사탕 찾으러 가자 사탕을 뚜루루뚜루 찾아서 뚜루루뚜루 떠나자 뚜루루뚜루 어디 갔지? 도망쳐 뚜루루뚜루 무서워 뚜루루뚜루 도망쳐 뚜루루뚜루 뱃어버린다 뭐야? 즐거운 뚜루루뚜루 할로윈 뚜루루뚜루 해피해피 뚜루루뚜루 해피할로윈 우쌍 우쌍 신나는 할로윈 유령의 징 아기 상어 뚜루루뚜루 바닷속 뚜루루뚜루 할로윈 뚜루루뚜루 뚜루뚜루 유령 상어 우와 엄마 상어 뚜루루뚜루 바닷속 뚜루루뚜루 할로윈 뚜루루뚜루 드라큘라 상어 우와 아빠 상어 뚜루루뚜루 바닷속 뚜루루뚜루 할로윈 뚜루루뚜루 해골 상어 할머니 상어 뚜루루 바닷속 뚜루루 할로윈 뚜루루뚜루 미라 상어 우와 할아버지 상어 뚜루루뚜루 바닷속 뚜루루뚜루 할로윈 뚜루루뚜루 뚜루뚜루 몬스터 상어 뚜루루뚜루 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 우리는 뚜루루뚜루 바닷속 뚜루루 무서운 뚜루루뚜루 상어 가정 유령의 쥐 뚜루루루 유령의 쥐 뚜루루 할로윈 뚜루루 이리 와 운삭 운삭 신나리 할로윈 유령의 쥐 무식무식 하고 가정 할로윈 유령의 쥐 많이 몰랐지? 우리 같이 할로윈 파티하자 싫어 우리는 유무를 바닷속 뚜루루 무서운 뚜루루 상어 가정 뚜루루 유네 질 뚜루루 유네 질 뚜루루 할로윈 뚜루루 춤을 춰 우삭 우삭 신나리 할로윈 유령의 쥐 무식무식 하고 가정 할로윈 유령의 쥐 우리는 뚜루루 바닷속 뚜루루 할로윈 뚜루루 사과 가정 신난다 뚜루루 신난다 뚜루루 춤을 춰 뚜루루 할로윈 친구들 안녕? 여기는 아픈 곳을 모두 치료해주는 온몸이 튼튼 아기상어 종합병원이야 어? 의사선생님 도와주세요 무시무시한 할로윈 몬스터들이다 무섭지만 용기를 내서 함께 치료해주자 첫번째 왕자분 뱀파이어 들어오세요 어디가 아파서 오셨나요 딱딱한 걸 씹어서 이가 뚝 나야! 동굿니가 부러졌군요 씹을 수가 없어요 너무 아파요 다시 피를 마실 수 있도록 빨리 고쳐주세요 피요? 아하하하하 바로 치료해드릴게요 송곳니가 얼마나 부러졌는지 엑스레이로 찍어볼게요 자 찍을게요 아우 송곳니가 완전히 부러졌네요 가만히 놔두면 위험하겠어요 친구들 부러진 송곳니를 뽑아볼까? 다 됐다 마지막으로 새로운 송곳니를 끼워드릴게요 난 무시무시한 뱀파이어 뾰족뾰족한 모양으로 부탁해요 어 우와! 새로운 송곳니가 정말 잘 어울려요 뱀파이어 뚜루루뚜루 멋있는 뚜루루뚜루 새 이빨 뚜루루뚜루 치료 끝 같이 따끈한 피 한잔하러 가실래요 선생님들? 아하하하 저희는 괜찮아요 어디가 아파서 오셨나요? 춤을 너무 많이 췄어요 이상하다 달각달각 뼈가 약해졌군요 춤추고 싶어요 도와주세요 응급상황 발생! 빨리 치료실로 이동할게요 자 하나씩 차근차근 뼈를 맞춰보자 새장같이 생긴 이건 맞아 갈비뼈야 이 동그란건 엉덩이뼈 같은데 좋았어 예! 머리까지 잘했어 다음으로 발을 맞춰보자 제대로 하고 계신거 맞죠 선생님? 아 깜짝이야 발이 아니고 손이었구나 실수했어요 손은 팔 아래 끼워야 해요 이걸 발에 끼우면 다 됐다 비그덕 비그덕 뼈가 다시 움직여 헿 해골 뚜루루뚜루 이제는 뚜루루뚜루 튼튼해 뚜루루뚜루 치료 끝 aus 우와 늑대, 인간 어디가 아파서 오셨나요? 뾰족한 나무에 머리를 쾅 나야, 아파! 아우! 머리를 다치셨군요 따끔따끔 아파요, 도와주세요 아우! 진정하세요, 많이 아프신가봐 빨리 치료해드리자 먼저 거미줄을 치워야 할 것 같아 많이 아프셨겠어요 일단 상처가 덧나지 않게 소독해드릴게요 조금 따가워요 아우! 다 됐어요! 흠, 네 바늘 정도 꿰매야겠네요 자, 금방 끝나니까 조금만 참으세요 하나, 둘, 셋, 넷 휴, 정말 멋지게 꿰매졌어요 이제 밴드 붙여드릴게요 상처에 밴드를 붙이면 치료 끝! 수고하셨어요, 늑대, 인간님 늑대, 인간 뚜루루뚜루 이제는 뚜루루뚜루 안 아파 뚜루루뚜루 치료 끝! 정말 감사해요 정말 감사해요 따뜻군요 따끔 따끔 아파요 정말 아파요 아우! 따가워 조금만 참으세요 빨리 살펴봐 드릴게요 친구들 일단 뾰루지를 터뜨리자 먼저 뾰족한 부분으로 톡톡 좋아 이제 뾰루지 안에 있는 나쁜 마법약을 쭉 짜내자 하나 둘 다 됐다 이제 흉터가 남지 않게 연고를 바르자 음 우와! 얼굴이 다시 깨끗해졌어요 마녀 뚜루루뚜루 얼굴에 뚜루루뚜루 뾰루지 뚜루루뚜루 치료 끝! 너무너무 고마워요 제가 선물 드릴게요 얍! 그냥 박지는 안 돼요 하하하하 고맙습니다 그럼 전 이만 가볼게요 하하하하 모두모두 조심히 돌아가세요 정말 정말 고맙습니다 오늘도 보람찬 하루였어 친구들 덕분야 다음에도 같이 치료해줘 어? 그럼 안녕 하하하하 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 친구들 안녕 난 할로윈을 맞이해서 좀비 상어로 분장했어 어때? 우리 이제 할로윈 친구들을 만나러 가볼까? 어? 올리야, 안녕? 마침 잘 만났다 이 아기를 잠시 돌봐줄 수 있겠니? 내가 급한 일이 생겨서 옆 동네에 다녀와야 하거든 안녕, 상어버스야? 그렇구만, 알겠어, 잘 다녀와 안녕, 아기야 나보다도 더 어린 상어라니, 반가워 어? 울지마 어떡하지? 아하, 내가 까꿍 노래를 불러줄게 아기 상어, 아기 상어 어디 있나? 까꿍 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 여기 있지 우르르 까꿍 우와, 아기가 울음을 그쳤어 아기야, 우리 이제 같이 산책 가자 나는 세상에서 제일 무시무시한 뱀파이어 어? 아기가 겁먹었나봐 어떡하지? 아, 그래! 뱀파이어야, 아기에게 까꿍 노래를 불러줄래? 무서운 뱀파이어 어디 있나 까꿍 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 여기 있지 까꿍 까꿍 사싱 자, 그럴 woo 자, 그럼 마귀에게 줄 쫄푼 뭐? 아기야 울지마 마녀야, 네가 아기를 위해 깍꿍 노래를 불러줄래? 깔깔 마녀, 깔깔 마녀 어디 있나 깍꿍! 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 여기 있지! 깍꿍! 냄새! 기저귀를 갈아야겠구나 아가야 또 기저귀는 휴지통에 버리고 새 기저귀는 잘 접어서 아기에게 입혀줘야 해 깍꿍! 고마워 마녀야 우린 이제 가볼게 가자 아기야 우리는 좀비 상어 가족 어때 무섭지? 오잉? 왜 나아기? 아, 상어 버스의 부탁으로 잠시 돌봐주고 있었어요 아이고 아이고 울지마 아가 우리가 깍꿍 노래를 불러줄게 네 좀비 상어 좀비 상어 좀비 상어 어디 있나 깍꿍! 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 여기 있지! 꾸르륵! 깍꿍! 아휴, 귀엽다! 아휴 안녕하세요 다들 아기를 정성껏 돌봐주셔서 정말 고맙습니다 우린 이제 집으로 돌아가 볼게요 안녕! 또 놀러와! 뭐지? 가어 flights 여기는 어디지? 나라의 밤 맘 마녀의 춤 따라해봐 마마녀의 춤 따라해봐 마마녀의 춤 핏자루 타고 위아래로 핏자루 타고 위아래로 핏자루 타고 위아래로 폴짝 폴짝 뛰어올라 아름 할로윈 댄스 파티 따라해봐 좀비의 춤 발을 굴러 쿵쾅쿵쾅 발을 뻗어 흔들흔들 발을 뻗어 흔들흔들 아름 할로윈 댄스 파티 할로윈 댄스 파티 뚜루루루 뚜루루루 춤을 춰 할로윈 뚜루루루루 뚜루루루루 할로윈 흔들흔들 신나게 흔들 할로윈 예 예 예 물고기도 못 슬퍼도 다 함께 어둠 따라해봐 해 해골의 춤 따라해봐 해 해골의 춤 온 몸을 삐걱삐걱 온 몸을 삐걱삐걱 춤발라카 춤발라 춤발라카 춤발라 춤발라카 춤발라 얼음 아름 할로윈 댄스 파티 할로윈 댄스 파티 할로윈 댄스 파티 달할 법 유 유령의 춤 달할 법 유 유령의 춤 흐물흐물 꾸물 꾸물 흐물흐물 꾸물 꾸물 빙글빙글 뱅구르루 빙글빙글 뱅구르루 빙글빙글 뱅구르루 하아름 할로윈 할로윈 댄스 파티 할로윈 댄스 파티 할로윈 댄스 파티 아이씨마와 헬로윈 댄스 샤낙 질 오드카드와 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 헬로윈 댄스 샤낙 질 아무도 모르네 뚜루루루 뚜뚜뚜루루루 뚜루루루 뚜루루루 뚜뚜뚜뚜 나는 야아기 마녀 상어 오싹오싹 할로윈 음식을 만들지 동글동글 눈알 녹! 주문을 외우면 펑! 눈알 쿠키 해피 할로윈 나는 야아기 마녀 상어 오싹오싹 할로윈 음식을 만들지 뾰족뾰족 손톱 주문을 외우면 짜잔! 손가락 막대사탕! 해피 할로윈! 나는 야아기 마녀 상어 오싹오싹 할로윈 음식을 만들지 미끌미끌 코딱지 주문을 외우면 코딱지 젤리 해피 할로윈! 뚜루루루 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 나는 야할머니 마녀 상어 오싹오싹 할로윈 음식을 만들지 끈적끈적 거미줄 주문을 외우면 거미줄 스프 해피 할로윈! 나는 야할아버지 마녀 상어 오싹오싹 할로윈 음식을 만들지 딱딱 미라족의 주문을 외우면 미라족의 빵! 해피 할로윈! 우리는 마녀 상어 가족 할로윈 음식을 만들지 어떤 재료가 들어갈까 행복해! 하트! 에파이 에이팔! 뭐든지! 오싹한 할로윈 음식! 할로윈 음식! 할로윈 음식! 해피 해피 할로윈! 오싹오싹 할로윈 음식! 해피 해피 할로윈 음식! áreas 시핏곤 트위치! 스핏곤 트위치! 스리비치! 한 번 먹어볼래? 아기 상어 뚜루루뚜루 할로윈 뚜루루뚜루 해적 뚜루루뚜루 아기 상어 망치머리 상어 뚜루루뚜루 할로윈 뚜루루뚜루 해적 뚜루루뚜루 망치 상어 톱니 상어 뚜루루뚜루 할로윈 뚜루루뚜루 해적 뚜루루뚜루 톱니 상어 고래 상어 뚜루루뚜루 할로윈 뚜루루뚜루 해적 뚜루루뚜루 고래 상어 우리 해적놀이 하자 우리는 뚜루루뚜루 용감한 뚜루루뚜루 할로윈 뚜루루뚜루 해적상황 보물을 뚜루루뚜루 찾아서 뚜루루뚜루 떠나자 뚜루루뚜루 나도 같이 웃어 뚜루루뚜루 도망쳐 뚜루루뚜루 도망쳐 뚜루루뚜루 숙소 할로윈 뚜루루뚜루 할로윈 뚜루루뚜루 할로윈 뚜루루뚜루 할로윈 여기가 어디예요? 너무 무서워요 다시 그때가 온 것 같죠? 벌써 할로윈이 다가왔네요 오싹오싹 할로윈 뚜루뚜루 왕 뚜루루루 우싹오싹 놀이공원 뚜루루루 신나게 즐겨요 뚜루루루 흩수수한 몬스터와 뚜루루루 우싹우싹 할로윈 미량 회전목마가 빙빙빙 빙빙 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 미량 회전목마가 빙빙 빙빙 빙 빙빙빙 미량 회전목마가 빙빙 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 빙 빙 우와 진짜 빠르다 마녀 회전 콧마가 빙빙빙 오싹 할로윈 진짜 재밌었어요 이번엔 마녀 회전 콧 다뤄가요 누가 날 보러 오네 마녀 회전 커비 팽글뱅글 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 마녀 회전 커비 팽글뱅글 마법 스포 준비가 다 되었고 마녀 회전 커비 팽글뱅글 팽글뱅글 마녀가 주문해 보여요 마녀 회전 커비 팽글뱅글 오싹 할로윈 휴, 하마터면 개구리가 될 뻔했어요 여기를 빨리 벗어나야 할 것 같구나 아직 집에 가긴 너무 이르지 누루루루 오싹우싹 노리고만 누루루루 신나게 찍어요 누루루루 흐슬슬한 몬스터와 누루루루 오싹 할로윈 좀비룰로 코스터가 쌩쌩쌩 쌩쌩 쌩쌩쌩쌩쌩쌩쌩쌩쌩쌩쌩쌩쌩쌩쌩쌩쌩 데가람차 타러가요 해골대가람차가 빙글빙글 찬발락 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 두루루루 우상우상 놀이공원 두루루루 신나게 즐겨요 두루루루 우스스한 몬스터와 두루루루 우상우상 헬로윈 두루루루 우상우상 놀이공원 두루루루 신나게 즐겨요 두루루루 우스스한 몬스터와 두루루루 우상우상 헬로윈 해피 헬로윈 오늘은 무시무시한 할로윈이에요 핑크퐁은 오늘 상어 가족이랑 할로윈 파티를 하기로 했어요 핑크퐁이 헤엄쳐서 바닷속으로 들어가요 그런데 상어 가족이 다 안 보이네요 오잉? 다들 어디 갔지? 아기 상어야, 어디에 있어? 상어 가족을 찾으러 왔군 그런데 어쩌지 내가 마법을 써서 상어 가족을 모두 할로윈 성 안에 가둬버렸네걸 어디 한번 상어 가족을 찾아내 보시지 성공한다면 상어 가족을 풀어주고 보석도 주겠다 하지만 실패한다면 너희들도 성에 갇히게 될 거야 도와줘 핑크퐁! 도와줘 친구들! 아이고 무서워! 어떡해! 너무 무섭다! 친구들, 우리 그래도 힘을 내서 핑크퐁이랑 같이 상어 가족을 찾아볼까요? 우리 같이 아빠 상어를 찾아볼까? 아빠 상어 어디 있나? 파란 꼬리, 아빠 상어, 아빠 상어 어디 있나? 함께 찾아봐요! 흠, 혹시 아빠 상어? 아빠 상어? 안녕, 핑크퐁! 안녕, 친구들! 겁도 없이 뱀파이어를 건드리다니 한 번 더 건드리면 혼날 줄 알아! 흠, 뱀파이어었구나! 친구들, 우리 다시 아빠 상어를 찾아보자! 아빠 상어, 나와주세요! 뿌뿌! 난 아빠 상어가 아니라구! 피에로였구나! 음, 그럼 혹시 아빠 상어? 그래, 맞아! 나야, 나, 아빠 상어! 찾아줘서 정말 고마워, 얘들아! 할로윈 뚜뚜루 뚜뚜뚜뚜 아빠 상어! 뿌! 우리 이번엔 엄마 상어를 찾아볼까? 엄마 상어 어디 있나? 핑크 꼬리 엄마 상어, 엄마 상어 어디 있나? 함께 찾아봐요! 친구들, 여기 핑크색 꼬리가 보여요! 엄마 상어, 엄마 상어인가 봐! 까꿍! 속았지! 박쥐였구나! 다시 엄마 상어를 찾아보자! 여기 핑크색 꼬리 하나랑 핑크색, 노란색 줄무늬 꼬리가 하나 있는데 누가 엄마 상어일까요? 엄마 상어, 엄마 상어일까요? 그래, 한번 불러보자! 엄마 상어, 맞아요? 휴, 여기 갇혀있어서 너무 답답했는데 찾아줘서 고마워, 친구들! 할로윈 뚜뚜루 뚜뚜뚜 엄마 상어! 뿌! 그럼, 이건 누구 꼬리지? 아하, 사탕이었구나! 아하, 사탕은 내 거야! 으악! 해골이다! 도망가자, 친구들! 이번엔 할머니 상어를 찾아보자! 할머니 상어 어디 있나? 주황 꼬리 할머니 상어 어디 어디 있나? 함께 찾아봐요! 찾았다, 할머니 상어! 심심했는데 잘 됐다! 오랜만에 장난 좀 쳐볼까? 아하, 핑크퐁이 해골 핑크퐁으로 변했어요! 너 괜찮니, 핑크퐁? 얼른 할머니 상어를 찾아서 도와달라고 하자! 주황 꼬리 할머니 상어는... 여깄다! 날 찾았구나, 친구들! 아주 잘했어요! 핑크퐁, 걱정 말거라! 내가 다시 원래대로 돌려주마! 우와, 핑크퐁이 돌아왔다! 고맙습니다! 고맙습니다, 할머니 상어! 고맙습니다, 할머니 상어! 내가 더 고맙죠! 할로윈 뚜뚜루 뚜뚜뚜뚜 할머니 상어! 우리 그럼 이제 할아버지 상어를 찾아보자! 할아버지 상어 어디 있나 초록 꼬리 할아버지 상어 어디 어디 있나 함께 찾아봐요 어? 위에서 누가 움직이는데? 누구지? 트리골 트리! 얘들아, 사탕 먹을래? 우와, 사탕이다! 고마워요, 해적선장님! 할아버지 상어는 어디 있지? 여기 초록색이 보이는데? 할아버지 꼬리는... 혹시 이건가? 나는 프랑켄슈타인! 핑크퐁! 네 뒤에 좀비가 보이는걸! 오잉! 좀비! 어디! 으악! 무서워! 우리 빨리 할아버지 상어를 찾자! 할아버지 상어는... 여깄다! 어, 얘들아! 무서웠을텐데 여기까지 와주더니 정말 고맙구나! 할로윈 뚜뚜뚜뚜 뚜뚜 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 그럼 이제 마지막으로 찾아야 하는 건? 얘들아, 얼른 날 찾아줘. 무서워. 우리 얼른 아기 상어를 찾아주자. 아기 상어 어디 있나? 노란 꼬리 아기 상어 아기 상어 어디 있나? 함께 찾아봐요. 친구들, 봤어요? 아기 상어가 둘이야. 어떻게 된 거지? 저것 봐. 누가 진짜 아기 상어지? 내가 진짜 아기 상어야. 아니야, 내가 진짜 아기 상어야. 친구들, 누가 진짜 아기 상어 같아? 그래, 꼬리를 한번 살펴보자. 아기 상어의 꼬리는 노란색이니까. 찾았다! 진짜 아기 상어! 역시 내 친구들이 최고야! 에이, 아깝다. 친구들을 속일 수 있었는데. 할로윈 뚜뚜루 뚜뚜뚜 뚜뚜뚜 아기 상어! 후! 우와! 할머니 상어, 할아버지 상어, 아기 상어, 엄마 상어, 아빠 상어. 상어 가족을 다 찾았어요. 대단해요, 친구들. 대단해요, 친구들. 오호! 핑크퐁, 친구들. 아주 대단한걸. 약속한 대로 상어 가족을 모두 풀어주겠다. 그럼 이제 즐거운 할로윈 파티를 즐기도록. 야호! 신났나! 신난다! 학생들 ведущей 재미있어. 아니, 이상한 하아닌 Bey의 하이. 야호! 안녕! 조심하라. 아침에 은근히 세상에 있는 하이. 한글자막 by 한효정 뚝뚝뚝 트리클 트릿 뚝뚝뚝뚝뚝뚝뚝뚝 밥솟아 나는 작고 귀여운 아기 상어 반달 모양 꿀이 뾰족지느러미 기다리고 기다리던 할로윈 바로 오늘이야 트리클 트릿 누가 진짜? 누가 진짜? 나야나 아기 상어 올리 얘들아 저기 저 깊은 숲속에 무서운 할로윈 나무가 있대 거기에는 사탕 보물도 숨겨져 있다는데 어? 저게 뭐지? 으악 무서운 할로윈 나무다 안녕 나는 숲속에 할로윈 나무 나에겐 보물이 있지 아무도 보물을 가질 순 없어 함부로 다가왔다가 널 잡아먹을 테다 신나는 할로윈 두루루루루 우와 사탕이다 누구냐 도망쳐 뚜루루뚜루 무서운 괴물 뚜루루뚜루 할로윈 나무 뚜루루뚜루 무서워 도망쳐 뚜루루뚜루 무서운 괴물 뚜루루뚜루 할로윈 나무 뚜루루뚜루 함께 내꺼 안녕 나는 숲속에 할로윈 나무 나에겐 보물이 있지 나에겐 보물이 있지 아무도 보물을 가질 순 없어 함부로 다가왔다가 널 잡아먹을 테다 신나는 할로윈 뚜루루뚜루 우와 사탕이다 누구냐 도망쳐 뚜루루뚜루 무서운 괴물 뚜루루뚜루 할로윈 나무 뚜루루뚜루 무서워 도망쳐 뚜루루뚜루 무서운 괴물 뚜루루뚜루 할로윈 나무 뚜루루뚜루 탈출 성공 안녕 나는 숲속에 할로윈 나무 나에겐 보물이 있지 아무도 보물을 가질 순 없어 함부로 다가왔다가 널 잡아먹을 테다 신나는 할로윈 뚜루루루루 우와 사탕이다 누구냐 도망쳐 뚜루루뚜루 무서운 괴물 뚜루루뚜루 할로윈 나무 뚜루루뚜루 무서워 도망쳐 뚜루루뚜루 무서운 괴물 뚜루루뚜루 할로윈 나무 뚜루루뚜루 휴 살았다 얘들아 너 어디 갔어? 나도 보물을 찾으러 가야지 우와 여기 사탕 천국이다 내가 다 가질 거야 안녕 도망쳐 뚜루루뚜루 도망쳐 뚜루루뚜루 어서 괴물 뚜루루뚜루 할로윈 나무 뚜루루뚜루 사탕 돌려드릴게요 도망쳐 뚜루루뚜루 어서 괴물 뚜루루뚜루 할로윈 나무 뚜루루뚜루 구출 성공 오예! 예! 예! 해키 할로윈! 아기 상어 변신 놀이 아기 상어 변신 놀이 아기 상어 변신 놀이 친구들 안녕? 오늘은 으스스한 할로윈이에요 아기 상어가 커다란 거울을 발견했어요 우리 같이 앞으로 가볼까요? 어? 거울 속에는 노랑 아기 상어가 아니라 유령 아기 상어가 있어요 유령 아기 상어가 밖으로 나왔어요 아우 무서워 아기 상어야 우리 도망가자 유령 아기 상어가 선물을 줬어요 친구들 우리 같이 선물을 열어볼까요? 제일 먼저 이걸 열어보자 아기 상어가 마녀 상어로 변신했어요 우와 빗자루다 우리 빗자루를 타고 신나게 날아보자 마녀 상어 뚜루루뚜루 마녀 상어 뚜루루뚜루 마녀 상어 뚜루루뚜루 마녀 상어 감히 날 따라해? 나를 또 따라하면 가만 안 놔둘 거야 두 번째 상자를 열어보자고? 그래 그러자 어? 이번엔 삐걱삐걱 해골 상어로 변신했어 어때? 마음에 드니? 해골 상어 뚜루루뚜루 해골 상어 뚜루루뚜루 해골 상어 뚜루루뚜루 해골 상어 어? 여기도 해골 상어가 있네 반가워 반가워 우와 맛있는 해골 상어다 잡아라 살려줘 정말 무서웠어 그래도 무사해서 다행이야 세 번째 상자를 열어보고 싶다고? 정말 괜찮겠니? 아기 상어야? 우와! 뾰족뾰족 이빨을 가진 뱀파이어 상어다 근사한 망토도 입었어 뱀파이어 상어 뚜루루뚜루 뱀파이어 상어 뚜루루뚜루 뱀파이어 상어 뚜루루뚜루 뱀파이어 상어 우와! 여긴 뱀파이어 성인가 봐 여기까지 오느라 고생했다 아기 상어야 안에 들어가서 같이 저녁밥을 먹지 않을래? 좀 무서운걸 아니요 괜찮아요 뱀파이어 아저씨 괜찮다니? 그럴 순 없어 어서 같이 들어가자니까 어떡하지? 아기 상어를 놔줘 아기 상어 거기 서지 못해 우와 정말 잘했어 아기 상어야 이빨을 사용하다니 역시 넌 정말 용감하고 똑똑해 뱀파이어 아저씨가 아마 엄청 놀랐을 거야 그런데 네번째 상자는 어디 갔지? 어? 저게 뭐지? 어? 무시무시한 좀비들이다 도망쳐 아기 상어야 아기 상어가 좀비 상어가 되었어 괜찮은 걸까? 좀비 상어 우와 아기 상어가 다시 원래대로 돌아왔어 정말 다행이다 헤헤헤헤헤헤헤헤 안녕히 계세요 뱀파이어 버스가 달려요 할로윈밤에 친구들 안녕 해골버스가 달려요 삐그덕 삐그덕 해골버스가 달려요 할로윈밤에 호박버스가 달려요 트리클 트리클 트리 호박버스가 달려요 할로윈밤에 유령버스가 날아요 두둥실 두둥실 유령버스가 날아요 할로윈밤에 상어버스가 달려요 두루두둥 두루두둥 상어버스가 달려요 할로윈밤에 쿠키아로윈 아기상어 두루두둥 귀여운 두두루두두두두두 할로윈두두두두두두두 아기상어 뿌우 엄마상어 두루두두두두 어여쁜 두두루두두두두두 할로윈두두두두두두두두두 엄마상어 뿌우 아빠상어 두루두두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 상어 뚜루뚜뚜뚜뚜 멋있는 뚜루뚜뚜뚜뚜뚜 할로윙 뚜루뚜뚜뚜뚜 할아버지 상어 푸우! 우리는 뚜루뚜뚜뚜뚜 하다의 뚜루뚜뚜뚜 할로윙 뚜루뚜뚜뚜뚜 상어가정 푸우! 할로윙 뚜루뚜뚜뚜 안녕 친구들! 오늘은 오싹오싹 무서운 할로윈날이야 우리도 무서운 좀비 상어로 변신했어 그여어! 정말 무섭지? 여기 있었구나! 오늘은 내가 할로윙 마녀 수프를 만들 건데 수프에 상어 지느러미가 들어가야 한다더라꼬 미안하지만 너의 지느러미를 좀 써야겠는걸 뭐라고? 안 돼! 어차피 꼬맹이는 필요 없었어 그럼 다시 마녀의 성으로 가볼까? 엄마, 아빠, 할머니, 할아버지 그래, 내가 마녀의 성으로 가서 우리 가족들을 구해낼거야 친구들, 날 도와줄래? 그럼 마녀의 성으로 출발하자 요 귀찮은 녀석! 날 계속 방해하면 너도 잡아갈테다? 아깝지만 이 특별한 마법을 쓰는 수밖에 없겠구나 어? 여기가 어디지? 친구들, 바퀴 밑을 조심해 해골이야! 여길 지나가고 싶니? 우리랑 똑같은 해골로 변신하면 이 다리를 건너게 해주지 하지만 무지무지 어려울걸? 친구들, 우리가 해골버스로 변신해야 다리를 지나갈 수 있대 어떤 게 해골일까? 우리 같이 맞춰보자 동그란 얼굴에 네모난 이빨? 혹시 해골? 이건 토끼 버스잖아 해골들이 우릴 잡아먹으려고 달려오고 있어 해골버스로 빨리 변신하자 아, 알았다! 비걱비걱 뼈가 보이는 해골 이거야! 해골버스가 달려오 해골버스가 달려오 삐걱삐걱 삐걱삐걱 해골버스가 달려오 무시무시한 해골 절벽을 지나오다니 대단한걸? 하지만 이번엔 절대 쫓아오지 못할 거야 이번엔 용암이야 돌덩이도 다 녹아버릴만큼 진짜 뜨거워 그런데 뜨거운 용암 때문에 앞으로 갈 수가 없네 친구들, 어떡하지? 뭐? 안녕, 귀여운 친구들 나랑 같은 모습으로 변신한다면 둥실둥실 날아서 용암을 건널 수 있을 텐데 우와 뱀파이어 버스로 변신하면 하늘을 날 수 있대 그럼 뜨거운 용암도 무사히 건널 수 있을 거야 어? 빛이 난다! 이게 정답인가 봐 거미 버스가 돼버렸어 다리가 여덟 개나 되잖아 뜨거운 용암이 다리에 묻을 것만 같아 어서 다시 변신해보자 찾았다! 이제 뱀파이어로 변신해서 날아가자 Ö 뱀파이어 버스가 날아요 흠, 그럼 이 폭탄은 어떨까나? 으아악! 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 좀비들이야! 무서운 좀비한테 잡히면 마녀의 성으로 갈 수 없어! 아, 그렇지! 좀비랑 똑같은 모습으로 변신하면 좀비들이 우릴 공격하지 않을 거야! 왜냐하면 좀비들끼리는 서로 물지 않거든! 친구들! 좀비 버스로 변신해서 어서 여길 빠져나가자! 흠, 그런데 뒤에 좀비가 쫓아오고 있어! 조심해! 아, 저기 보이는 좀비랑 비슷해! 으아악! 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 무시무시한 공룡버스였구나! 공룡도 무섭긴 하지만 좀비들을 속일 순 없어! 우리 다시 해 좀비를 찾아보자! 으아악! 찾았다! 우석우석한 좀비! 으아악! 으아악! 누군가 쫄리버스가 달려요 쫄리버스가 달려요 보쌈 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 쫄리버스가 달려요 그만해 드디어 마녀의 성에 도착했어 엄마랑 아빠는 어디 있지 엄마 아빠 조심해 아기 상어야 그렇게 큰 소리를 냈다간 마녀에게 크게 혼나고 말 거야 우리처럼 유령으로 변신해서 조용히 볼래 마녀를 피해가는 건 어때? 너희 가족은 서쪽 복두급 방에 갇혀 있어 으아 그렇구나 친구들도 들었지 우리 이번에는 유령버스로 변신해서 조심조심 지나가는 거야 가족들은 복도 끝방에 있다고 했지 유령버스로 변신해서 마녀를 피해 몰래 지나가자 어? 아까 본 유령들처럼 동글동글 동글한걸? 혹시 이거인가? 코가 이렇게 시끄러워? 누구야? 빨리 유령버스로 변신하자 뭐야 유령버스로 변신하자 유령버스가 스르륵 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 유령버스가 스르륵 필러스로 변신하자 할로윈밤에 어? 아빠, 할머니 제가 빨리 구해드릴게요 친구들! 친구들 덕분에 우리 가족들을 무사히 구출했어 정말 고마워 정말 고맙구나 할로윈 이나 결혼식에 오신 것을 환영합니다 나의 사랑 나의 신부 오늘은 우리가 결혼하는 날 해피 할로윈 해피 할로윈 나의 사랑 나의 신부 영원히 당신만을 사랑하오 이나의 결혼 축하해요 이나의 결혼 축하해요 나의 사랑 나의 신랑 오늘은 우리가 결혼하는 날 해피 할로윈 해피 할로윈 해피 할로윈 나의 사랑 나의 신랑 영원히 당신만을 사랑해요 인어의 결혼 축하해요 인어의 결혼 축하해요 아기 상어 올리 영상 재미있었어? 구독 버튼을 눌러줘 구독해 유튜브에서 아기 상어 올리 를 검색해 주세요 사랑 나의 사랑 나의 사랑 나의 사랑 나의 사랑 나의 사랑 나